ตรงฝั่งโน้นกันใช่ไหมฮะ 창문으로 이렇게 모였어요. 내리들이. 그 봄 해. ฮะ 그래가지고 제가 막 이렇게 손 흔들었거든요. ผมก็เลยโบกไม้โบกมือฮะ 근데 아무도 못 봤어요. แต่ไม่มีใครเห็นผมเลยฮะ 여러분들 조금 이제 본 공연 잘 즐길 수 있겠죠? ทุกคนคิดว่าพร้อมที่จะสนุกกับคอนเสิร์ตจริงแล้วใช่ไหมฮะ 좋습니다. 오늘 정말 후회 없이 여러분들 다 같이 함께 끝까지 즐겨봐야겠죠? วันนี้เรามาสนุกกันให้เต็มที่เอาให้ไม่เสียใจภายหลังเต็มที่กันเลยนะครับ 네, 지금 여기 들어온 순간은 여러분들 제가 엄청 즐겁게 해드릴게요. โมเมนต์ที่ทุกคนเข้ามาที่นี่ ผมจะทำให้ทุกคนสนุกกันเต็มที่แน่นอนครับ 좋습니다. 그러면 저는 지금보다 더 예쁘게 준비해서 나올게요. เดี๋ยวผมจะออกไปแต่งตัวให้สวยงามกว่านี้นะฮะ 네, 조금 이따 만나요. เดี๋ยวเจอกันสักครู่นึงนะครับ 안녕. 안녕. 아, 공연할 때 여러분들 노래 많이 불러주세요. ตอนคอนเสิร์ตขอให้ทุกคนร้องเพลงกันเยอะๆด้วยนะฮะ 우리 태국 에리 여러분들 노래 자랑 하고 싶잖아요. ไอ้นี่ไทยไม่อยากแสดงความสามารถในการร้องเพลงเลยนะครับ 네. 노래 잘 못한다고요? ร้องเพลงไม่เก่งเหรอฮะ 잘할 수 있어요? ทำได้ไหมฮะ 좋습니다. 오늘 그럼 조금 이따 만나요. งั้นเดี๋ยวสักครู่นึงเจอกันนะครับ